น้าทิดพราหมณ์ น้าทิดกอกครับ สวัสดีค่ะ ครับ สวัสดีครับ หมอรวย แม่ตุ้ย เอฟซีทุกคนนะครับ เอา วันนี้น้าทิดติดตามแนวทางผู้ใดครับ ของหลวงปู่ใหญ่ อ๋อ หลวงปู่ใหญ่เนาะ แม่นครับผม วานเข้าบ่ครับ วานเนี่ย เมื่อวานเข้าอยู่ครับ ลาวสตาร์ ลาว 47 อ๋อ สตาร์ วีไอพี 79 มัน 76 นี่แหละ ครับ เออ 76 76 ครับ มีเอฟซีทั้งพุ้นละ ทั้งโคราชนะ ไร่องุ่นลาวก็ถืกอยู่ ครับผม เจ้าก็ตามอยู่นะ ครับ ทางช่องคือมิดๆ บุ้งช่วงนี้ แหม คือว่าแหละครับ มันออกซุมื้อโพด ลาวหลายเนาะ คนก็ห่วงลาวพง ในลาวสตาร์ ในฮานอย ในลาวพัฒนา ในลาวสามัคคี โอ้ ตาย แต่ว่าปู่ลาวก็แม่นลาวสตาร์เด้ เข้าลาวสตาร์เรื่อยอยู่ แม่นครับ ของปู่ ลาวสิแม่นกับ ลาวสตาร์เด้ของปู่ สตาร์แน่ แม่น ลาวสตาร์กับวีไอพี เออ ลาวประจำเนาะ ก็ไปลาว ตั้งแต่โดนๆ บ่โดนดอก สองสามเทื่อแล้วหลุดไปฮอดลาวพัฒนานะ มีสามวันนี้แหละ อย่างอื่นบ่ต้องไปเล่นถึงลาวดอก ลาวบอก สามวันนี้แหละ มีอันเนี้ยก่อนอาทิตย์ บอกเลยนะ จะไปเล่นเลยนะ ลาวสตาร์ครับ ลาวสตาร์ วีไอพี ลาวพัฒนา มีสามอย่าง ของพ่อ อย่าง อื่นบ่ต้องไปเล่น ลาวบอกว่าบ่ต้องไปเล่นอย่างอื่น พิเศษก็บ่ต้องไป ลาวว่าปกติบ่ต้องไปดอก เพิ่นว่า เฮาก็ตามเอาตัวเพิ่นไปทางใด บ่หมดเลย สังเกตเอา สังเกตเอาเนาะ ครับ สังเกตให้เพิ่นเจาะจงก็บ่ได้ เพิ่นก็บ่กล้าเว้าหลาย มันบ่มีดอกครับ สำนักใดก็ โป่งก็ดี สำนักใดก็เจาะจงยากอยู่ดอก น้อยก็ได้ เขาก็ลงเป็นน้อยพิเศษน้อยนี่นั่นแหละ แต่ว่าก็เขาแน่ว่าเขาแน่น้อยยากอยู่เด้ ความฝันมันเลยบอกว่ามันแม่นเฮาคำนวณเนาะ คำนวณเจาะจงเอาของอันนั้นอันนี้มาลงเลย แม่นครับ พอดีเลขฝันเพิ่นเนาะครับ มันสิไปคำนวณว่า เออ พิเศษ ปกติ นี่พี่ มันก็คำนวณบ่ได้เด้ เลขฝันเนี่ย แต่มันสิไปจั่งใดเด้ ครับ แต่ของข่อยเห็นบ่ ไอ้หลวงปู่เพิ่นให้ 19 มันจะไปออกลาวแต่เช้าๆ 19 เออ ออกแล้วบ่ อะไร เออ มันเกี่ยวกัน อย่าเว้า เว้ามา บ่เกี่ยวกันนะ เว้า อย่าไปเว้า เออ มันไปได้สู่แนวนะ เออ ให้เว้าไปเดี๋ยวเขาก็สิบ่ซื้อ เขาก็สิบ่เชื่ออีก แม่น ว่าหมายถึงว่าอย่ามาให้เฮาไปเว้าเรื่องว่าเขานั่นนี่เขาแล้ว เอฟซีก็ถอดใจ เขาอยากซื้อแล้วเด้ เออ ให้อย่าเว้า โอ้ย มันบ่ได้เกี่ยวกันเด้ มันเอาแต่เลขเช้าที่เอาไปออกลาวพัฒนา สังเกตเด้อครับ จักแล้ว เดี๋ยวเอฟซีว่า โอ้ย ออกแล้ว พี่ปอว่าออกแล้ว ก็บ่ซื้อดอก ก็สิว่าแหละ โอ้ย บ่เกี่ยวกันเลย แค่ที่ได้ ไปเลย แค่ที่ได้ก็ได้สิบ่ได้จ้ะ ไปแล้ว เออ โอ้ย ไปแล้วก็ยาวเลยแล้ว เห็นว่า อันหมู่นี่ ว้าย เจ้าสังเกตเด้อ ยามเช้ามันสิไปเอาดอก ออกลาวพัฒนา ก็สังเกตดูแล้ว อ๋อ ปู่เป็นหยัง เป็นน้อยบ่ น้อยลาวคือเก่านะ น้อยลาวคือเก่าแหละ หมอรวยครับ ครับ ตัวใดน้าทิดเพิ่นให้มา 393 ครับ 393 หลวงปู่ลาวคือมักเลข 93 อยู่เว้ย นี่อยู่แล้วที่ดอก ก็เอาดีเลข เอ้า เอาน้อยก็ได้ แม่น เพิ่นก็บอกว่า เอาน้อยดีทั้งไทยลาวพู้นแหล้ว ครับ ลาวว่า 393 เด้อ เพิ่นน่ะว่า หรือสิตีเป็น แล้วแต่เขาเจ้าสิมักแหละ ด้วยมึงเอาเลยหนึ่งวันนี้ แม่นว่า เด้ โอ้ ครับ แล้วบอกเอาเลยบ่ โอ้ย แม่น ก็เลยบอกว่า หลวงปู่ ผมบ่เล่นเด้ เด้อ บ่เล่นให้ลูกให้หลานซื้อกันตัว ว่าได้ว่า เนาะ ไอ้ที่ไว้สี่ตัว ว่าเรียกเพิ่นเนาะ เรียกเพิ่นสาม มักเพิ่นแปดเด้อ แม่น เท่านั้นแหละ หลวงปู่มีกันตัวเดียวเท่านั้น แปดเท่านั้นแหละ จบ เก้ามักเป็น ผมก็มักเป็นเก้าเท่านั้นแหละ ผมก็มักเป็นเก้าเนาะ ครับ แต่กันก็ 363 กันฮอด 98 พู้นแล้ว ครับ เพราะว่าสามอาจจะเป็นแปดก็ได้ ก็เลยเป็น 98 ไปเลย ครับ เอาเบิ่งเด้อพี่น้องนะ ของปู่นี่มักไปลาวสตาร์ อัน ครับ วีพีบ่ ครับ แล้วก็พัฒนาเนาะ ครับ พัฒนา ครับ สามอย่างนี่แล้ว ครับ บ่ไปอย่างอื่นดอก พิจารณาเด้อพี่น้องเนาะ มาแล้วเรื่องหลวงปู่ใหญ่เนาะนะครับ ครับ เขาดีของเพิ่น เลขเป็นความฝันเด้อนะครับ บ่แม่นเลขคำนวณนะครับ ครับ บ่แม่นเลขคำนวณเด้อ เลขหลวงปู่ เลขเพิ่น ครับ เลขเพิ่นให้มาคือ 393 เป็นตัวหลัก ตัวอื่นมันมีแต่ตัด ครับ มีแต่ตัด มีแต่แปลงนะแม่ตุ้ย ค่ะ ครับ คิดเห็นว่าไงแม่ตุ้ย คิดเห็นว่าไง มานำหมู่บ่ล่ะ บ่ เพิ่นเลขเพิ่นแปลงมันก็บ่หลายเด้ แต่ว่าแปลงออกมามันคือได้หลายตัว แต่จับนิ่งๆ นะ โอ้ย เอฟซีตาลายดอกเจ้าเนี่ย อ๋อ ฟังละปานงอแงกงอแงก ปานไม่งอแงก เฮ็ดให้มันแจ้งก่อน เออ ว่าแล้วตีนกระดาษโดนวะ เอฟซีสิตาลาย เออ นะครับ แล้วก็บอกคือว่าเน้นสามตัวเลยได้ว่า เด้ แล้วว่าสิได้รวย เออ เว้าหลอนๆ นะเจ้าน่ะ เว้าหลอนๆ เนี่ย เว้าหลอนๆ นะ แล้วบอกว่าเน้นอัดสามตัวเลย ซื้อไว้ได้ ตัวใดเราบอกมัน 10 บาท 20 บาทก็ได้ 393 นี่แหละ ว่าเน้นน้อยใดหรือลาวใด เพิ่นบอกบ่ ลาวพัฒนา ลาวพัฒนาเนาะ ครับ จะบอกไอ้ 393 มึงเน้นไปเด้อตัวนี้ พะนะว่า เอา ผู้เว้าหลอนเด้องวดนี้เนาะ โอ้ หลอน หลอนอยู่นี่คือบ่คือสุดเดียวเด้ เออ เนาะ บอกว่าลาวพัฒนาเลย เจ้าก็เล่นลาวสตาร์ก่อน ออกดีของเพิ่นอยู่ แม่นกันไว้ เพราะว่าอะไรก็ไม่แน่นอนเนาะ เป็นแนวทางเนาะ ครับ เลขความฝันบ่แม่นเลขคำนวณครับ ครับ เจ้าผู้เราสิบ่เว้าฟัง ว่ามันสิไปตัวใด แม่น แค่นี้เพิ่นก็มีเมตตาให้แล้ว ครับ ถือว่าเฮาได้แนวทางหลวงปู่ใหญ่เนาะ เพิ่นเมตตาแบ่งปัน ครับผม มาซอยสร้าง ครับ ซิมกลางน้ำเนาะ ครับ ให้เพิ่น ครับผม คือน้ำบอกปานะมาซั่นละ เออ ครับ ตัวผู้นี่เพิ่นก็บ่อยากดังดอก มาเมตตา บ่ อีปอกให้ปอกพอได้ใส่ซื่อดอกเพิ่นว่า แม่น คันบ่แม่นข้อยแล้วๆ เด้อ แล้วสิบอกผู้อื่น ครับ แม่นแต่หมอรวยเทื่อก็บ่เคยพ้อแล้วเทื่อดี เออ เออ บ่เคย มาดูๆ เอา เห็นอยู่ แต่ว่าบ่ได้ไปถวายเพิ่นนี่ โอ้ย บ่ได้ บ่ใกล้ไป หมาหลายบ่กล้าไปใกล้ดอก โอ้ เพิ่นเลี้ยงหมา หมาหลายเด้อครับ แม่น หมาเป็น 10 กว่าตัวครับ เข้าใกล้บ่ได้ดอก บ่ได้กล้าไปหาเพิ่นเนาะ นอกจากผมไปได้ มันก็เลี้ยงหมาหลายค่ะ 10 ตัว ก็คนก็ไปโพดให้เพิ่นนี่แหละ ก็ตั้งค่าอาหารหมามื้อละ 500 แม่ ใจบุญ ว่าไง คนก็ไปโพดแต่วัดพระมันก็เลี้ยง แม่นอยู่ แม่นครับ ไปโพด เฮาก็เมตตาเนาะ นี่นะ ครับ คือดวงต้องให้แหละ คือบ่องพาหมอรวยไป หมาอยู่หั่นเพิ่นก็มาฉิดเนาะ รวยเนาะ เออ มีแต่เก็บมาเลี้ยงเบิด 10 กว่าตัวเลยครับ เพิ่นก็ต้องเลี้ยง เพิ่นเป็นพระนะ อยู่วัดมัน เจ้าก็มาปล่อยวัด โอ้ย อึดเด้อ จังนครพนมบ่มีแล้ว เออ กาแฟฉันมาติ เออ แต่กาแฟฉันอาจารย์มันก็บ่มีอยู่ ครับ จนมาโทรศัพท์ที่อาจารย์คือติดต่อบ่ได้ครับ เงินเติมเน็ตก็บ่มี เนาะ เงินค่าไฟก็บ่มีอะนะ ครับ ก็เข้าใจเพิ่นอยู่ดอก นะครับ เลขหลวงปู่ใหญ่เด้อนะครับ ให้มา 393 เพิ่นว่าเน้นที่สามตัวเนาะ ครับ เป็นลาวพัฒนาเด้อนะครับ เขาตัดเป็น 39 33 36 98 88 อีกตัวหนึ่งเป็นตัวกันเด้อนะครับ พี่น้องพิจารณาเอา เลขหลักๆ คือเลขสามตัวนี่แหละ 393 ครับ ขอบคุณหลายๆ เลขหลักๆ คือ 393 ครับ ครับ แม่ตุ้ย แม่ตุ้ยมาตัวใดงวดนี่ งวดนี้มัก 93 เอาไหม แม่ตุ้ยมา 93 เด้อ โอ้ งวดนี้ แม่ตุ้ยว่ามา 93 ไปเนาะ แม่ตุ้ยเลยมื้อนี้ เออ แม่ตุ้ยเราไปลอยไว้เถอะเด้อ ลาวสตาร์ ลาวสตาร์เราจอบซุมื้อเด้อ เออ ลาวสตาร์เราจอบ มื้อวานได้บ่แม่ตุ้ย 47 ตัวปู ได้ 12 นะว่าน่ะ เออ ถึง 12 โอ้ พ่อปัญหาเนาะ 47 บ่เอา 12 5 บาท ได้ 5 บาท ได้ 12 ว่าเวลาเขาตะบานเนี่ยไปหาซื้อตะเล็ก เอาซั่นล่ะพี่น้อง 47 เรื่องลูกปูบ่เอาติว่า หมู่บ้าน 47 บ่ได้เอา ลืม